재밌게 해. 열심히 하고. 알았지? 모르는 건 물어보고 안 되는 거는 계속 해봐. 지금 실수해도 돼. 지금 패스 미스하고 지금 잘 안 돼도 돼. 지금 잘하라고 하는 거 아니야. 나중에 너네들이 손흥민처럼 국가대표가 되고 프로에 갔을 때 그게 완벽하게 됐으면 더 좋겠다는 거지. 지금 너네한테 완벽하게 모든 걸 바라지 않아. 너네 실수해도 되고 터치가 벗어나도 되고 슈팅이 빗나가도 돼. 하지만 그걸 잘하기 위해서 자꾸 애를 쓰는 것만 보여주면 돼. 알았지? 오케이?